ผืนป่า หรือว่าธรรมชาติในโลกนี่ บ่ว่าสิเป็นผืนป่า ผืนดิน สายน้ำ ห้วยหนองคลองบึงลำธาร พืชพันธุ์ธัญญาหารต่างๆ ที่อาศัยอยู่ในป่า ตลอดทั้งสรรพสัตว์ที่เกิดมา มันเกิดก่อนพวกเฮาแล้วเนาะ มันพวกเฮาเกิดมาทีหลัง เรียกว่าก็อาศัยธรรมชาติทั้งหลายเหล่านั้น ที่มันเกิดมาก่อนเฮาอีก แล้วเฮาก็เข้าไปยึดเอาว่านี่แผ่นดินกู ป่ากู น้ำกู แล้วก็อาหาร บ่ว่าสิเป็นพวกเห็ด พวกอิหยังอยู่ในป่าล่ะ ตลอดทั้งสัตว์ทั้งหลายที่กินได้ หรือสัตว์ที่อยู่ในน้ำจั่งซี้ มันมีมาเองโดยธรรมชาติมันเนาะ แต่พวกเฮาเกิดมาทีหลัง หาอยู่หากิน ทำลายผืนป่า ทำลายดิน ทำลายน้ำ แหล่งน้ำ ผืนป่า ทำลายธรรมชาติที่มันมีอยู่ เอาเปรียบ เอาเปรียบมากๆ นี่อยากให้ทุกคนเห็นลึกเข้ามาว่า ความเห็นแก่ตัวของเฮาเอง ความเห็นแก่ตัวของเฮาเอง ที่เกิดมาเมื่อภายหลังนี่ คือมายึดเอาคักแท้นะ ถามตัวเองเบิ่งก็ดู ผืนดินอันนี้กูสร้างไว้บ่ ป่าอันนี้กูปลูกบ่ กูหดน้ำบ่ สัตว์ทั้งหลายเหล่านี้ที่เฮาเอามากินมัน กูเลี้ยงไว้บ่ ป่านี่ ดินนี่เฮาก็บ่ได้ไปปั้นไว้ น้ำนี่เฮาก็บ่ได้มาขุดแหล่งมันไว้ ห้วยหนองคลองบึงลำธาร สัตว์นี่เฮาก็บ่ได้มาเลี้ยงมันไว้เด้ แต่ว่าเฮาคือกินมันอย่างโหดเหี้ยมแท้ บ่ว่าแต่กินอย่างเดียวเด้บัดนี้ เอามันไปขายพร้อม คุมขังบังคับใช้พร้อมเนาะ ช้าง ม้า วัว ควาย สัตว์เลี้ยงต่างๆ เป็ด ไก่ หมู หมา หมู่นั้น มันเกิดมาเองโดยธรรมชาติมัน ว่าถามเจ้าของเบิ่งแหน่ กูมาสร้างไว้แต่ยามใดนะ นั่นแหละ ถ้าผู้ใดเข้าถึงธรรม เข้าถึงความเป็นจริง ตัวเฮาเองอาศัยธรรมชาติ เลี้ยง หล่อเลี้ยงร่างกายตัวเอง สัตว์ต่างๆ ธรรมชาติต่างๆ มันก็หล่อเลี้ยงในตัวมันเอง แต่ว่าเฮานั่นกลับเข้ามายึดเอาว่าเป็นของเฮาเนาะ ยึด สัตว์เลี้ยงมันก็อยากอยู่ป่า อยู่อิสระของมันเอง สัตว์ป่า แต่ว่าเฮาเอามากักขังมันไว้ พวกเลี้ยงนก พวกเลี้ยงต่างๆ นั่นแหละ เลี้ยงนก เลี้ยงกระต่าย เลี้ยง ซุมื้อนี้จักเสือจักหยังเขาเอามาเลี้ยง มาบำรุง มาบำเรอตัณหาของตัวเอง เฮ็ดเป็นสวนสัตว์ ให้คนจ้างเขาไปเบิ่ง เบิ่งดู ให้คนจ้างเขาไปเบิ่ง หลายๆ อย่างนั่นแหละ ต้นไม้หมู่นี้มันก็เกิดเองของมันเนาะ เฮาก็เอาไปตัดเฮ็ดเฮือนแล้วบ่พอ ตัดเฮ็ดเครื่องเฟอร์นิเจอร์ประดับประดาก็บ่พอ ยังเอามาขายอีก ปลูกไว้แต่ยามใดเนาะ ปลูกไว้แต่ยามใดนอ พวกนั้นกบ พวกเขียด พวกฮวก พวกไก่ป่า หมูป่า พวกนั้นไปเลี้ยงไว้แต่ยามใด คือเอามันมากินคักแท้เนาะ ปลาก็คือกันที่อยู่ในน้ำ เลี้ยงมันไว้บ่ จั่งซั้นแหล้ว แต่ถ้าเฮาเห็นความเห็นแก่ตัวของเฮาเอง เฮาก็ลองทำคืนธรรมชาติลองเบิ่งเด้อ คืนสู่โลก คืน เพราะว่าการเห็นตัณหาตัวเอง การเห็นความยึดมั่นถือมั่นตัวเอง แล้วก็การเห็นความเห็นแก่ตัวของตัวเอง ฆ่าปลาฆ่าปูมาเท่าใดแล้ว ถามเบิ่งดูนี่ กูเลี้ยงมึงมายามใดฮึ กูคือเอามึงมากิน จั่งซั้นแหละ นี่คือให้ทุกคนลองสะท้อนคืนหาตัวเองนะ สะท้อนคืนมาเบิ่งดู เฮาคือเอาเปรียบ เฮาคือบังคับ เฮาคือรังแก เฮาคือข่มเหงคักแท้ เพราะหยัง เพราะความเห็นแก่ตัวเนาะ ราคะ ความยินดี ความพอใจ ในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส ก่อเกิดอารมณ์ เข้ามายึดมั่นถือมั่นในโลกนี้ ดินก็ดินกู ป่าไม้กู ต้นไม้กู ห้วยกู หนองกู น้ำกู บาดละ จั่งซั้นแหละ บัดนี้ถามเบิ่งดู กูมาขุดไว้แต่ยามใด กูมาสร้างไว้แต่ยามใด ดินอันนี้ ปลูกไว้แต่ยามใด ป่าไม้ผืนนี้ ทุกผืน สัตว์เลี้ยง หรือสัตว์ต่างๆ ที่มันเกิดขึ้นโดยในป่า เห็ดหมู่นั้นไปปลูกไว้แต่ยามใด คือมาหวงมาแพงแท้ ดอนนั่นดอนนี่ ป่าเห็ดกูก็ว่าเด้ เนาะ และหลายอย่างที่พวกเฮาบ่เข้าใจตัวเอง เพราะว่าตัณหามันบังเอาไว้ บังตา บังความเห็นแก่ตัว จั่งว่าผู้ใดทำคืน สร้างคืนธรรมชาติได้ ผู้เข้าถึงนรธรรมที่เห็นแก่นธรรมตัวนี้ เพราะว่าเฮาเข้าไปยึดเอาธรรมชาติที่มันมีอยู่ของมันเอง เฮาเข้าไปยึดว่าเป็นของกู ยึดเอา ทีนี้เฮามองย้อนหลังคืนไปเบิ่งดู เฮาได้ทำคืนธรรมชาติ สมควรแก่ที่พวกเฮาเอามาใช้หรือยังนะ เฮาตัดต้นไม้มาจักต้น เฮาขายมันไปจักต้น เฮาฆ่าสัตว์ไปจักตัว เฮาทำคืนแหล่งน้ำ แหล่งดิน ทรัพย์ธรรมชาติทั้งหลายอันเป็นเครื่องพึ่งพาอาศัยซึ่งกันและกัน ก็เข้าไปยึด ก็เข้าไปหวง หลายๆ อย่าง ลองทำคืนเบิ่งดูบัดนี้ และจึงบอกว่าคืนสุขแก่ธรรมชาติซะ เพราะว่าการคืนสุขแก่ธรรมชาติก็คือการเอาทุกข์คืนไว้ในแผ่นดินอันนี้แหละ ในโลกอันนี้ ทุกคนปรารถนาความสุข ความสมหวัง ปรารถนาอารมณ์ที่ให้มันตรงต้องกับที่ตัวเองเป็น ก็เลยสามารถที่จะฆ่าผู้อื่นก็ได้ ลักก็ได้ ข่มเหง บังคับขืนใจก็ได้นะ ตั๋วคน ตั๋วทุกอย่าง ตั๋วฮอดสัตว์ บ่ได้ว่าแต่ตั๋วคนเด้ ตั๋วสัตว์ก็ตั๋ว แม่นบ่ล่ะ ลองไปตั๋วหมาลองเบิ่งดู ก็ถือว่ามันได้คือกันเด้ ล่อมันไปพุ้น ล่อมันไปพี้จั่งซี้นะ นั่นแหละ เฮ็ดให้ผู้อื่นเสียชีวิตทรัพย์สินได้ย้อน นั่นแหละ ดีใจก็กินเหล้า เสียใจก็กินเหล้า เมายาหาแนวมา เรียกว่าเป็นเครื่องอยู่ของเจ้าของเอง เสียใจกินเหล้าประชด เบิ่งดูนั่นน่ะ ประชดอีหยัง ประชดตัณหาเจ้าของเอง นั่นแหละ คนเฮาทำลายธรรมชาติมามากมายขนาดใดแล้ว แล้วสุดท้ายก็ทำลายตัวเองแหละ บ่ได้ทำลายไผ นั่นแหละ ว่าเฮาน่ะลองทำคืน บ่ว่าผู้หญิงผู้ชายเด้ก็ตัดไม้ได้คือกันนั่นแหละ ย่างไปนำป่านำนั่น สิเอานั่นเอานี่ ตัดเอาป๊อกโลด ปลูกไว้แต่ยามใดเนาะ ไม้ไผ่ หรือว่าไม้ที่เจ้าของเอาได้นั่นแหละ คือยายจ่อยนี่ไปตัดมาเท่าใดแล้ว ปลูกไว้แต่ยามใดคือไปตัดมาใช้คักแท้เนาะ เอาไปทั้งเฮ็ดเฮือนเฮ็ดซาน ทั้งขาย ปลูกไว้แต่ยามใดคือไปเอาโลด อยากได้หยังคือเลาะย่างไปซื่อๆ บ่ได้บ่ มันเป็นหยังงั้น มันคือจั่งเห็นปั๊บตัดเอาปั๊บโลดเนาะ บ่แม่นตัดเอามาธรรมดาเด้ ไม้บางอย่างก็ตัดมา เอาไว้แต่ป้องกันโต ตีงู ฆ่า ตีงู ตีนั่น ตีนี่ เคลียร์เห็ด เคลียร์หยัง เบิ่งดูมันธรรมดาเด้ ไปเอาอันนั้นมาแล้วก็ดีเนาะ นั่นแหละ ถ้าผู้ใดบ่ทำคืนธรรมชาติที่ตัวเองกลืนกินมามาก ผู้นั้นก็ยังสิเวียนว่ายตายเกิด มาสดมาใช้ มานั่นกันอยู่นี่ล่ะ มาคลุกคลีกันในเวียนว่ายตายเกิดอยู่แหละ นั่นแหละ เห็นเขามา เห็นเขามาในตัวเอง ปลูกไว้แต่ยามใด นั่นแล้ว ถามตัวของเบิ่ง ทำคืนนะ มันบ่ได้คืนยากดอก แต่สิว่าเฮาไปปลูกคืนทั้งเบิด ก็คืนบ่ได้เบิดดอกว่า แต่โตเฮาก็ยังจำบ่ได้ ไปหม่องใดก็ตัดหม่องหั้นล่ะ ว่าแต่อยากได้ เอาไว้แต่เป็นค้อนป้องกันโตก็มี ขี้เข็บแมงงอดหรือว่างู ก็เอาค้อนไม้นำหมู่นั่นแหละ ตีก็มี เบิ่งดูนั่น มันบ่ธรรมดาเด้ ทำลายธรรมชาติอย่างหนึ่งก็ได้ทำลายธรรมชาติอย่างสัตว์อีก ว่า นั่นแหละ ความเห็นแก่ตัวของเฮามันลึกล้ำอยู่เด้ ตัดไม้นี่ก็เอาของธรรมชาติมาแล้ว นี่เอาเป็นไม้กูล่ะ บัดนี้ไว้ถ้าตีงู แน่ เบิ่งดูสิไปฆ่าเขาอีกแล้ว เบิ่งดู ว่างูที่มันมาทำลายเจ้าของเด้ มันก็ไปแต่มัน มันก็หากินแต่มันนั่นแหละ แต่ว่าตัวเองเห็นแก่ตัวซ้ำซ้อนเข้าไปอีกเนาะ นั่นแหละ หลายอย่างนะ ผู้ปรารถนาความสุขอันเกิดจากรูป รส กลิ่น เสียง บุคคล สัตว์ สิ่งของ นั่นแหละ ตัวนี้แหละ เฮ็ดให้พวกเฮาน่ะกลับคืนมาทำลายธรรมชาติ นั่นแหละ ลองสร้างคืนธรรมชาติซะบัดนี้ ผู้ใดเห็นตัวนี้ได้ละ มันก็บ่อยากทำลาย มันก็บ่อยากได้หยัง เพราะว่าทุกข์โทษต่างๆ ที่เวียนว่ายตายเกิด ก็คือราคะตัวเดียวนั่นแหละ ราคะแปลว่าความยินดี ความพอใจในรูปลักษณะท่าทางของบุคคล พอใจในบุคคลนี้ พอใจในสัตว์นี้ พอใจในสิ่งของนี้ จึงเฮ็ดให้เฮาดิ้นรนขวนขวาย แย่งชิงเอา ฆ่าเอา ข่มเหงเอา หลอกล่อตั๋วเอา ได้มาก็ฉลองกัน กินเหล้า เมายา บ่ได้มาก็กินเหล้า เมายา ประชด ประชดอยากให้ผู้อื่นมาฮักเจ้าของ นั่นแหละ เลยทำลายเจ้าของเองนั่นแหละ เนี่ย หลายอย่างทำเฮ็ดให้เจ้าของเสียสติเอาเองนั่นแหละ คนเฮาทำลายได้ทุกอย่าง แม้กระทั่งตัวเอง สุดท้ายมันคือมาทำลายตัวเอง ทำลายได้ทุกอย่าง แม้กระทั่งตัวเอง เนี่ย ธรรม สติธรรม ปัญญาธรรม การเข้าถึงความจริง คำว่าธรรม เข้าถึงความจริง จริงหยัง จริงกูมายึดอิหยังอยู่นี้นะ จริงอิหยัง มาหลง มาโลภ หลงอารมณ์ตัวเองอิหยังอยู่นี้ มาหลงใหลรูปรสกลิ่นเสียง มาหลงใหลอารมณ์ราคะ อารมณ์ความพอใจตัวเดียวนั่นแหละ นั่นแหละจั่งว่า ถ้ามันเห็นแล้วมันกะบ่อยากได้หยังดอกบัดนี้ มันสิทำคืนธรรมชาติ ผืนป่า ผืนไม้ สายน้ำต่างๆ บ่แม่นที่อาศัยเฉพาะสัตว์เดรัจฉานทั่วไป แม้กระทั่งคนเด้ รุกขเทวดา ภูมิเทวดาก็เป็นแหล่งที่อาศัย เกิดเป็นรุกขวิมานหยังต่างๆ ก็มีในหั่น เป็นวิมานอันเกิดจากไม้จั่งซี้ก็มี เฮาบ่ได้ทำลายเฉพาะสัตว์ที่เฮาไปกลืนกิน เฮาทำลายแหล่งอาศัยอันเป็นธรรมชาติ สมควรที่อยู่ร่วมกันด้วยความสันตินะ ภูมิเทวดา รุกขเทวดา บางหม่องมันก็เนื่อง มันก็เลื่อมใส่กันกับพื้นดิน ขุดดินขุดดอนไป จุดไฟ เผาป่า ตัดต้นไม้ หลายๆ อย่างในหั่นแหละ กับหมู่รุกขเทวดา ภูมิเทวดาก็เดือดร้อนไปคือกันเด้ นั่นแหละ บ่ได้เดือดร้อนแค่อันที่เฮาเห็นๆ แต่ว่าเฮาบ่ฮู้จักความเดือดร้อนของผู้อื่นดอก เฮาฮู้จักแต่ว่าเจ้าของเดือดร้อน เดือดร้อนเพราะว่าอยากได้ บ่มีเมืองพอเนาะ เดือดร้อนเพราะว่าตัวเองอยากได้เด้ เจ้าของเองนั่นแหละ แต่ว่าบ่ฮู้จักความลึกล้ำเข้าไปในความเดือดร้อน ว่าเฮาตัดต้นไม้ต้นหนึ่ง รุกขเทวดาอยู่ในหั่น เกิดความบ่พอใจ แต่ว่าเขาก็ข่มใจเขาซื่อๆ จักว่าล่ะ ถ้าเป็นของเฮาเด้ ลองลักของเฮาเด้เนาะ หูย ฆ่ากันโลดแล้ว ธรรมดาบ่ ขึ้นโรงขึ้นศาลฆ่ากันได้เด้ ในต้นไม้นั่นมีสัตว์ต่างๆ อาศัยอยู่มากมาย พวกอันเหลือบ ลิ้น ไล่ มดดง มดแดง และสัตว์อันเป็นทาก หรือสังเสชะที่มันเลื่อมอยู่ในต้นไม้นั่น หลายเด้ชีวิตเด้ นั่นแหละ ที่เฮาทำลายต้นหนึ่ง เฮาก็ทำลายหลายชีวิตอยู่ในหั่น เป็นแสนๆ เป็นธรรมดา ต้นไม้ทุกต้นมีสัตว์อาศัยอยู่เบิด บ่ว่าสิเป็นสัตว์ลึกลับที่เฮามองบ่เห็น หรือสัตว์ที่มันน้อยเกินไปต้องใส่กล้องส่องเบิ่งจั่งซี้ ก็ยังพอเห็นอยู่ ถ้าว่าใส่กล้องส่องเบิ่งนั่นแหละ หลายอย่าง ความเห็นแก่ตัวของเฮาตัวเดียวนั่นแหละ ถามตัวเองเบิ่ง กูมาสร้างดินผืนโลกนี้ไว้แต่ยามใด กูคือมาหวงคักแท้ คือบ่อาศัยโดยพอประมาณ แล้วหันเข้ามาบัดแต่ละคนเรื่องปัจจัยสี่ อันเป็นเครื่องอาศัยของสัตว์ ของคน ตอนนี้เฮามีที่อยู่ทำมาหากินก็พอได้หากินได้แล้ว พอเลี้ยงตัวเองไปซ่ำตายได้แล้วล่ะ เครื่องนุ่งห่ม กันร้อนกันหนาว เหลือบยุงก็พอมีอยู่ดอก ยารักษาโรค หรือยาแก้ปวดเท่านั้นแหละ มันบ่รักษาแม่งหยังจักอย่างดอก แค่ว่ายาแก้ปวด บรรเทาความบ่เจ็บปวดทางกายคือแบบนั่นแหละ อาหารเป็นที่หนึ่งอยู่แล้ว เนี่ย เฮ็ดเอาปลูกเอาลองเบิ่งดูเนาะ จั่งซั้น ว่าให้รู้จักคำว่าพอดีหรือพอประมาณบัดนี้ จิตใจของเฮานั่น ถ้ามันเห็นความจริงว่าสัตว์โลกทั้งหลายเกิดมาเนี่ย อาหารเป็นที่หนึ่งของโลก ขอให้มีอาหารพอได้อยู่ได้กินไป มีที่อยู่อาศัย มีที่ทำกินแต่ข้อยเองแล้ว นั่นแหละ ก็หาอยู่หากินไปซ่ำตาย เรียกว่าน้อมเข้ามาสู่ตน ให้ได้มีเวลาเข้ามาฟังธรรม ให้ได้มีเวลาเข้ามาปฏิบัติธรรม อย่าเอาเวลาไปหาแต่ความเห็นแก่ตัวนั่นแหละ เอาเวลาไปเห็นคือความคิดของเฮาเองนั่นแหละ มันสิคิดอยากได้นั่น อยากได้นี่ อยากเป็นนั่น อยากเป็นนี่ บ่ได้แม่นอยากได้แต่เจ้าของเด้ แต่ก็รวมในเจ้าของนั่นแหละ อยากให้ลูกได้นั่นได้นี่ อยากให้หลานได้นี่ได้นั่น เป็นนั่นเป็นนี่ ว่าเด้ เจ้าของกำลังเป็นเอาเองเบิดน่ะ ที่กำลังคิด กำลังปรุง กำลังแต่งนึกคิดเขาอยู่นั่นแหละ วางจิตวางใจลงมา บุคคลที่เฮาฮักนั่นแหละ เขาบ่ได้ทำลายเด้ เข้าใจบ่ บุคคลที่รักนั่น เขาบ่ได้มาทำลายเฮาให้เจ็บปวดดอก แต่ว่าตัวเฮาเองน่ะ บ่ทันอารมณ์ตัวเอง จึงบอกว่าทุกคนน่ะ ความรัก ความหวังดี ความปรารถนาหวังดีต่างๆ ระวังอารมณ์ตัวนี้จะกลับมาทำร้ายและทำลายตัวเอง ยังคาดบ่ถึงเด้อ ในบุคคลที่รัก บ่ว่าพ่อแม่ ปู่ย่าตายาย ลุงป้าอาอาว ลูกหลานเหลนหล่อน ที่เฮาหวังดีกับเขา แล้ววางแผนให้เขาเฮ็ดจั่งซั้น เฮ็ดจั่งซี้ ถ้าเขาบ่เฮ็ดดังที่ตัวเองอยากได้ ตัวเองอยากได้ เข้าใจบ่ เขาบ่อยากได้ ตัวเองอยากได้ ตัวเองอยากเป็น คุมเขาไป ถ้าเขาบ่เฮ็ดตาม โมโหขึ้น เกิดปฏิฆะ บ่พอใจ อาฆาตพร้อม ลองเบิ่งเด้อ มา กูบ่เบิ่งมึงก็แล้วกัน นั่น จักว่าทันอยู่บ่อารมณ์นี่ หัวใจวายตาย ช็อกตายในขณะนั้น ไปนรก นี่แหละ อย่างพวกเฮามากำลังหลงโลก หลงอารมณ์ อารมณ์นั่นล่ะโลกก็เลย อารมณ์ของพวกเฮาเองที่บ่ได้ดังใจนี่แหละ เพราะว่าเฮา ความเห็นแก่ตัวของเฮา ตั้งแต่เฮากลืนกินธรรมชาติ เอาเปรียบธรรมชาติ ทำลายธรรมชาติ กินสัตว์อื่นมา เอาป่าธรรมชาติมา โดยบ่อยากเสียหยัง กลับคืนมาใส่ของเจ้าของ โดยความเคยชินมาตั้งแต่กิเลสตัณหาพวกนั้น มันเป็นของมันเองมาอยู่แล้ว บ่ว่าแต่เล็กแต่น้อย พอเอาสัตว์หยังได้มาก็เอา เอามาไว้กินไว้อยู่ ขังไว้ เอามาไว้ขายไว้นั่นนี่ ของพวกนั้นบ่มีเจ้าของว่ะ บัดนี้ไหลเข้ามาบัดนี้ จนถึงขั้นว่า มันเคยได้จนเคยชินเนาะ บัดนี้มันเลยอยากได้ให้ลูกให้หลานเป็นนั่นได้นี่นะ อยากให้เขาเป็นเจ้าเป็นนายทหารตำรวจ อยากให้เขาเป็นครูเป็นคัน อยากให้เขาเป็นนั่นนี่จั่งซี้ บังคับเขาเฮ็ด แต่ของอย่างไรอยากได้เอง แต่ของละเป็นเองเนาะ ถ้าเขาบ่เฮ็ดเด้โมโหเด้ นี่แหละ จั่งว่าระวังอารมณ์นี่ดีๆ บุคคลที่รักนั่นแหละ อารมณ์เฮาเองนั่นแหละ กลับมาทำร้ายเรา ยังคาดบ่ถึง จึงบอกว่าตัณหาเขาก็เป็นของเขาเด้ ตัณหาเฮาก็คือของเฮาคือกัน เรียกว่าล่ะ แต่ว่าเฮาบ่เห็นตัณหาเฮา เฮาก็เลยบ่เห็นตัณหาเขาคือกัน เห็นบ่ เขาก็คิดอย่างหนึ่ง เขาก็วางแผนของเขาอย่างหนึ่ง อยากได้อย่างหนึ่ง อยากเป็นอย่างหนึ่ง แต่ว่าเฮาคันอยากให้เขาเป็นอย่างที่เฮาคิดไว้ว่ามันดี นั่นแหละ ให้ทันตัวนี้เนี่ยเด้อ เพราะว่าบุคคลที่รักนั่นแหละ สร้างความเจ็บปวดให้ตัวเอง หั้งบ่แม่นเขาสร้าง เราเองต่างหากที่เป็นผู้สร้าง เข้าใจบ่ล่ะ เขาบ่เฮ็ดนำ วางจิต วางใจ วางความประมาณลงหม่องใด สัตว์โลกเป็นไปตามกรรม ถ้าเขาไม่ทำอะไรเนี่ย ถ้าเขาบ่เฮ็ดดังที่เฮาบอก เฮาก็เฮ็ดหยังกับเขาบ่ได้ เพราะว่าเขาก็มีอุปนิสัยของเขามาต่างหาก เขาสร้างไว้ของเขา ฝังไว้ในจิตในใจของเขา ฉะนั้นพึ่งพาอาศัยกัน แค่ว่า ถ้าเฮามีธรรม เฮาเข้าใจสิ่งนี้ได้แล้ว เฮาก็สิวางลงเองดอก เขา ความคิดของเขา ความเห็นของเขา เขาก็สรุปลงเองแล้วของเขา เหมือนตัวเราเอง เฮาก็ยังสรุปลงเองของเฮาเอง แล้วเฮาจะสิไปบังคับเขาเฮ็ดหยังนี่ วางจิตลงมา แต่ว่าการบอกการสอนการป้องกันก็มี แต่ว่าอย่าสุดโต่ง เข้าใจบ่ล่ะ อย่าเข้าไปสุดโต่งทั้งสองส่วน มันเฮ็ดให้ตัวเองลำบาก ลำบากใจ มันบ่แม่นแต่ลำบากใจ มันลำบากกายไปพร้อมนั่นแหละ อัตตกิลมถานุโยค กายก็ลำบาก คือว่าอยากให้เขาได้นั่นเป็นนี่ ก็ไปหายืมเงินยืมหนี้ยืมสิน เอาที่เอาดินเอาดอนเอานั่นนี่เข้าธนาคารแหละ ตัวเองเลยลำบาก ลำบากหยัง ลำบากไปหาใช้ที่มันบ่ใช้ มันก็เป็นแนวนี้อยู่แล้วแหม เนาะ หาใช้ได้บาดนี้ โอ้ย ทุกข์ยากหลาย ว่าเด้ ทุกข์ยากตัวเจ้าของสร้างกันเอง อย่าลืมว่าตัวเองน่ะ ทั้งหลายนี่เรามาเกิดเองเด้อ มารดาบิดาไม่ได้ทำให้เราเกิด เราเกิดมาด้วยตัณหาและอุปาทานของตนเองเด้อ ถ้าจะหยุดเกิดก็ต้องตัวเองได้หยุดเกิดเอง บ่แม่นผู้อื่นเฮ็ดให้หยุดเด้ นั่นแหละ ให้หันเข้ามาเบิ่งตัวเอง ตัวเองเด้เป็นผู้อยากเอง หลายๆ อย่างเข้ามา นั่นแหละ เขาก็อยากของเขาอย่างหนึ่ง เฮาก็อยากของเฮาอย่างหนึ่ง ทีนี้อยากกับอยาก มันก็เลยทะเลาะทุ่มเถียง มันเลยพยายามที่จะเอาชนะในความเห็นว่า สิ่งนี้ผิด สิ่งนี้ถูก สิ่งนั้นดี สิ่งนั้นไม่ดี มันดีไผดีมัน หันเข้ามา นั่นแหละ หันเข้ามาเบิ่งเจ้าของโลด เฮายึดหยัง เฮายึดอิหยังกันแน่นะ นั่นแหละ จั่งว่า ถ้าคนบ่ได้ยินฟังธรรมพระพุทธเจ้านั่น บ่เข้าใจดอก แนวหมู่นี้ มีแต่หวังดี แล้วก็สาปแช่งเจ้าของ ลองเบิ่งเด้อ ถ้ากูตาย สูสิไปอาศัยไผวะ เนาะ เจ้าตายเขาก็หากินเองได้คือเก่าหั่นแหละ แม่นบ่ยายจ่อย มันก็กินดินเอาเองดอก คันบ่เบิดนึง ถ้ามันบ่มีปัญญาหาก็เลย ถ้ามันกินดินคือไส้เดือนนั่นโลด เนาะ อย่าไปห่วงมันหลาย เอ้ย น้ำมันหลาย มันแห่นดิน แห่นกกไม้กินนั่นโลด กินหญ้า กินหยังไปนำนั่นแหละ เห็นบ่ล่ะ แต่ควายมันยังกินหญ้าได้ดอก นั่นแหละ หันเข้ามาเบิ่งดีๆ บอกแล้วถิ่ม บอกแล้วถิ่มตั๊ว อย่าใส่นั่นมากมายหลาย นั่นแหละ เพื่อน นั่นแหละ อันแม่ชีอันนั้นก็เลย ห่วงแต่ลูก สิไปนรกนำลูก มันก็ไปของมันเองอยู่แล้วเด้ ล้านเปอร์เซ็นต์อยู่แล้วเด้ ถ้ามันบ่วางใจใหม่ ตัวเองก็สิไปนำมันเฮ็ดหยัง แต่ว่าบ่แม่นว่ามันเอาไปเด้ เจ้าไปเอาเอง รู้จักบ่ล่ะ เจ้าไปเอาเองเด้นั่นน่ะ นั่นแหละ ถึงเฮาสิฮักสิห่วงเพียงใดก็ซ่าง วางลง บ่มีไผฆ่าก็ตาย เจ้ากอดอยู่ก็ตาย มันได้ดังใจเจ้าก็ตาย นี่แหม จึงบอกว่าทุกคนพึงระลึกนึกถึงที่สุดท้ายเอาไว้มั่ง ทุกคนน่ะตายเบิด แต่น่าสิเป็นห่วงตัณหาตัวเองนี่ เฮ็ดจั่งใดสิสละถอดถอนตัณหาอุปาทาน ความยึดมั่นถือมั่น อยากให้เขาเป็น อยากแบบนั้นแบบนี้ได้ เนี่ย หันเข้ามาตัวนี้ บ่มีไผฆ่าก็ตาย ฆ่าก็ตาย เห็นไหม เห็นไหม เฮาสิฮักปรารถนาหวังดีเพียงใดก็ช่าง และเขาทำได้ดังใจที่เฮาก็ตายคือเก่านะ บ่ได้ดังใจก็ตายคือเก่านี่แหม เฮาได้สร้างเองแหละ บ่ว่าสิไปอบายภูมิ อบายภพ นรกต่างๆ บ่ว่าสิไปสวรรค์สุคติภพ ก็เฮาสร้างเองคือเก่าเด้ ฉะนั้นบ่ต้องไปแม่งจักอย่างดอก เข้าใจบ่เดี๋ยวนี้ พวกเจ้าสิอยากไปไส พวกเจ้าสิอยากเป็นหยัง พวกเจ้าอยากได้หยัง หันเข้ามา ยากนักหนาเด้อ กว่าสิมาเจอธรรมะพระพุทธเจ้านั่นน่ะ บ่แม่นของง่ายเด้ นั่นแหละ เป็นหยังคือว่าบ่แม่นของง่าย เพราะว่าทุกคนบ่ได้มองโลกกว้างๆ ออกไป เกิดมาพบพุทธศาสนาอยู่แท้ หรือวางท่ามกลางอยู่แท้ ยังมีความเห็นผิดเด้ อยู่ต่อหน้าต่อตาพระพุทธเจ้าก็ลงนรกบ่อึดบ่อยาก เห็นบ่ล่ะ คำว่าเห็นนี่มันเห็นความจริงเด้ ว่าพุทธเจ้าคือความจริงเด้ นั่นแหละ แนวทางที่เพิ่นวางเอาไว้นั่นน่ะ เดินตามทางของเพิ่นโลด บางเผ่าพันธุ์มันยังกินกันอยู่เด้ คนยังกินคนอยู่เด้ บ่ธรรมดาเด้อ ยังมีอยู่ ต่างประเทศก็มี แล้ว คือเคยเว้าให้ฟังอยู่แต่กี้ มันมีเผ่า บ่ว่าแต่แต่กี้แล้ว เดี๋ยวนี้ก็เป็น อันนี้มีเผ่าหนึ่งดอก ตอนประเทศไทยก็หายไปแล้วล่ะ พวกซาไก่ก็ เขาก็เซากินแล้ว ในไทยโซ่แข้วตัดก็เซาแล้ว ยังอีกอยู่หม่องหนึ่งอยู่ ยังมีเด้ เขาสิอยู่แต่เขาเด้ พวกผู้เฒ่าเขาว่าเบิดเวียกเฮ็ดงานบ่ได้นี่ เด้อ เป็นพ่อเป็นแม่กันในเองนั่นแหละ คือมันเป็นประเพณีจนเกิดความเคยชินแล้วเด้ พวกเจ้าเอ๋ย เลยเป็นเรื่องบ่บาปบ่กรรมอิหยังเด้ แต่ว่ามันเป็นความเชื่อของเขาเองนะ ถ้าว่าเฮ็ดหยังนี่บ่ได้ปุ๊บนี่ เขาสิเอาไปบ่มไว้ รู้จักบ่มบ่ เอาไปทาขมิ้นเหลืองอ้อยๆ ไว้ ตำขิงตำข่าทาขมิ้น ใส่กันปนกันแล้วถูเด้ พอกินแล้วบ่ ได้แล้วบ่ ถ้าได้แล้วก็ ผู้นั้นก็เต็มใจพอใจคือกันเด้ ผู้เป็นพ่อเป็นแม่ เป็นพวกผู้เฒ่า ตกพูด รู้จักตกพูดบ่ ใบตอง ใบกุง ใบกล้วย เรียงมาจากครัว ตกพูดแต่ละครัวเด้ นั่นแหละ ขนาดนั้นเด้ บ่ธรรมดาเด้ พวกเจ้าบ่รู้ซื่อๆ ดอก ว่ามันขนาดอยู่ระหว่างท่ามกลางศาสนาแท้ๆ นี่ เขาก็ยังบ่มีความเห็นเข้ามาแนวจั่งซี้ได้ นั่นแหละจึงเป็นที่น่าเสียดายนะ ยังมีอยู่ ตกพูดกัน เอาจักพูดบ่ ยายจ่อย คนเฒ่าล่ะเด้ มันจะจ่อยแล้วเขาก็เบิ่ง เขาจะไปบีบเบิ่งเด้ จักละ ก็ความเชื่อเขาเนาะ เขาไปบีบเบิ่งกันหม่องนั้นหม่องนี้ พอได้แล้วละ ได้แล้วเด้อ ผู้นั้นก็บ่ได้ย้านคือกันเด้ มันเป็นปกติของเขา เพราะเขาก็เคยกินมาแบบนั้นคือกัน หมายถึงผู้สิถืกฆ่ากินมัน มาฮอดก็มานั่ง นั่งลงก็นั่งในท่าขัดสมาธิ แล้วก็งัดคางขึ้นปาดคอเด้ ปาดคอ นั่นแหละ ปาดคอแล้วก็ กดลง กดลง ให้มันใจขาด แล้วก็คั่วตกพูดกัน ลองดูนั่นนะ สิมีอยู่ประมาณ 80 ครอบครัวเดี๋ยวนี้ ที่ยังมีอยู่เดี๋ยวนี้นะ ก็เฮ็ด 80 กอง 80 พูดนั่นแหละ พูดแปลว่ากองเด้อ พวกนั้นคนไทยบ่เข้าใจกันนะ แบ่งคนละเท่าๆ กัน เป็นคนละใส่ถุง ถุงละเท่าๆ กัน แต่ของเขาบ่ได้ใส่อันของสมัยใหม่ เขาใส่ธรรมชาติ เขาสิเอาใบตองกุงห่อเป็นหมกเป็นหมก เมือเฮ็ดกินของไผของมัน ไผสิอ่อมก็อ่อม ไผสิก้อยก็ก้อย ไผสิปิ้งก็ปิ้ง ไผสิป่นก็ป่น เอ๊ะ กินคนเด้ กินพ่อกินแม่ตัวเองแหละ นี่ เห็นบ่ล่ะ น่าเสียดายบ่ พวกเจ้าได้ชาติชีวิตเกิดมาเป็นคน ส่วนอยู่ทางแอฟริกา ทางพุ้นมีอยู่คือเก่า มีอยู่หลายๆ นั่นแหละ จั่งว่า ถ้าเฮารู้แจ้งโลกขึ้นไปไกลๆ กว่านั้น เฮาสิ หลายอย่างที่เฮาสินำออกมาคุยมาบอกได้ นั่นแหละ เพราะเฮาเห็นตามความเป็นจริงแต่ละอันแต่ละอย่าง ก็เลยนำมาบอกซื่อๆ เด้ ว่ายังมีอยู่เด้อ คนกินคนนะ หั้งบ่แม่น บางเผ่าที่คนต่างเข้าไปพุ้น อยู่ต่างประเทศหลายหม่อง อยู่ตามเกาะคีรี แกะเกาะหยังแน่ล่ะ คนขาวเข้าไปปุ๊บนี่ เขาว่าเขาได้หมูเด้ สิบอกให้เด้อ พวกฝรั่งเนี่ย เขาไปต้มกินโลดเด้ ธรรมดา พวกนั้นบ่ได้บ่ม พวกนั้นบ่ได้บ่ม บ่ได้อบ ไปฮอดปุ๊บปาดคอคั่ว แล้วก็ตกพูดกันเลย ธรรมดาติ พวกนั้นน่ะ ไผสิต้มก็ต้ม แกงก็แกง พวกกระดูกอ่อนหัวเข่าคือสิแซ่บ มันสิหย่ำปลุดปลุดนะ เนาะ เอาจักหน่อยบ่ยายจอย กระดูกหัวเข่า คือเฮา ผู้ใดมักกินตีนไก่ ก็เอาตีนคนมาจี่กินลองเบิ่งดู เป็นตาแซ่บอยู่เด้ ข้อยก็ว่าจั่งซั้นเด้เนาะ โอ้ย คือสิหย่ำปลุดปลุดดีซั่นดอก คือพวกคนเฒ่ามักดูดกินหัวปลาจั่งซี้เนาะ เอาหัวกะโหลกมาดูดจูบๆ กินนะ จูบกินตา จั่งซี้แหม กินสมอง จั่งซี้แหม ข้อยก็ว่าสิแซ่บอยู่เด้เนาะ จั่งซั้นแหละ นั่นแหละ น่าเสียดาย ได้ร่างกายมนุษย์ แต่ว่าใจมันบ่เป็น เพราะว่าขาดธรรม ขาดการฟัง ขาดการยิน คนที่เกิดมาแล้วอยู่ซุมื้อนี้นะ ในปัจจุบันทุกคนนี่นะ นั่นแหละ ถ้าเห็นคนฝึกไปปฏิบัติธรรม เห็นคนไปให้ทานทางใดก็แล้วแต่ พวกเฮาฝึกอุปนิสัย เสียสละในความเห็นของเจ้าของแน่ เสียสละความเห็น เข้าใจว่าความคิดเห็นนี่ สาธุนำเขาแน่ อย่าว่า อี ยังสิไปเฮ็ดหยัง สิได้หยัง นั่นแหละ มันสิได้ถืกกรรมตัวนี้ ที่ตัวเองสร้างขึ้นตัวนี้ ธาตุดีย่อมไหลเข้าสู่ธาตุดี ธาตุเสียก็ย่อมไหลเข้าสู่ธาตุเสีย เป็นธรรมชาติอันหนึ่งที่มันสิบีบ บีบ บีบ บีบไปหากันเองเด้ คนพวกนี้ก็ไปเกิดจุ่มร่วมกัน เพราะมีความเห็นเดียวกัน มีความคิดเห็นอันเดียวกัน เอ๊ะ นั่นแหละ ขนาดความคิดเห็นซื่อๆ ก็อย่าว่าเจ้าของเก่งหลาย วางทุกความเห็น จักบ่ล่ะ คือเฮานั่นแหละ ตอนนี้ เฮามีความเห็นว่าปฏิบัติธรรมดี มีความเห็นว่าถูก มีความเห็นว่าอันนี้คือทางไปนิพพาน แต่ว่าเฮาก็บ่เอาไปยัดเยียดหรือดูถูกไผดอก เฮาก็เห็นแต่เฮานั่นเอง ปัจจตัง น้อมเข้ามาสู่ตัวเอง น้อมเข้ามาสู่จิตใจตัวเอง เพราะว่าเฮาเฮ็ดให้เขาบ่ได้ เขาก็เฮ็ดให้เฮาบ่ได้คือกัน เหมือนกันกับเฮาอยากให้ลูกไปเป็นเจ้าเป็นนาย แล้วเฮาบีบบังคับเขา ตัวเราเองต่างหากที่เจ็บช้ำ ตัวเราเองต่างหากที่โกรธ หังไม่ได้เกลียด แต่โกรธ ไม่พอใจ นั่นแหละ โกรธเพราะรัก รู้จักบ่ล่ะ เป็นจั่งซั้น นั่นแหละ คนที่บ่เข้าใจตัณหาอุปาทานตัวนี้ก็ดี ลองย้อนคืนมาเบิ่งตัวเอง แม่นเฮาสิฮัก หรือเฮาสิซังเพียงใดก็ช่าง สุดท้ายเฮาก็ต้องตายจากกัน เป็นหยังเฮาคือบ่วางทุกสิ่งทุกอย่างคืนแก่โลกซะ คืนแก่ธรรมชาติที่มันเป็นเอง ธรรมชาติของตัณหา ในระบบของการเกิดและการดับ สังคตธรรม แปลว่าสิ่งทั้งหลายทั้งปวง ตัวเฮาเองต่างหากเป็นผู้คิดนึกปรุงแต่งให้เกิดขึ้น อสังคตธรรมก็คือกัน ตัวเฮาเองต่างหากที่เป็นผู้สามารถที่สิดับความคิดปรุงแต่งเพื่อบ่ให้เกิดได้ สูงสุดแห่งความรู้ทั้งหลาย สังคตะกับอสังคตะนั่นเอง เรียกว่าความคิดปรุงแต่งทั้งหลายทำให้สัตว์เวียนว่ายตายเกิดไปในต่างๆ ใน 31 ภพภูมินี่ทุกคนก็ได้เกิดเบิดนี่แหละนะ อสังคตธรรมสิ้นตัณหาออกเลย ไม่คิดนึกปรุงแต่งในความอยากได้อยากดีอยากเป็น มันก็คืนแก่โลกของมันเอง คืนแก่ธรรมชาติของตัณหาเอง เมื่อไม่คิดถึงแล้ว มันก็คืนธรรมชาติเอง และว่าลองเฮ็ดอิหยังเพื่อผู้อื่น โดยบ่หวังสิ่งตอบแทนใดๆ จักอย่างได้บ่ ปลูกต้นไม้ได้บ่ ขุดน้ำสร้าง สร้างศาลา สร้างแผ่นดินสงฆ์อันเป็นสาธารณะ สร้างสะพานจั่งซี้ เฮ็ดเป็นบ่ นี่แหละหนทางโพธิญาณก็เลย เพื่อความเข้าไปรู้ยิ่ง เพื่อความเข้าไปรู้ดี เพื่อการตรัสรู้ เพื่อการเห็นความจริงในอริยสัจ นี่หนทางจึงเพิ่นเลยโพธิ โพธิ นั่นแหละ ลองคืนลองเบิ่งเด้อ เดินตามทางพระพุทธเจ้า เดินตามทางพระโพธิสัตว์ เพิ่นพาเฮาเฮ็ด เฮาก็เฮ็ดไปตามเพิ่น เฮ็ดแล้วเฮาบ่ยึดดอก เฮ็ดแล้วก็วางซะ แล้วความเคยชินในการเอาธรรมชาติมากิน มาใช้ มาบังคับ มากัก มาขัง มาขาย บำรุงหยัง ตัณหาเนาะ บัดนี้ก็เลยแบบ ผู้ว่ามีอำนาจจั่งซี้ก็คือมีอำนาจในลูกเจ้าของเอง ในหลานเจ้าของเอง เลยบังคับเขาเหมือนกันกับเฮาไปบังคับสัตว์อื่น จนเกิดความเคยชิน นั่นแหละ มองเข้ามาเห็นตัณหาและอุปาทานความยึดมั่นถือมั่นตัวเองบัดนี้ มองเข้ามา สุดท้ายแล้วเฮาก็ต้องตายจากกันอยู่ดี เป็นหยังเฮาจั่งบ่ขาดกิเลส ขาดตัณหา ฆ่าอุปาทานตัวเองมันตายซะ การฆ่าก็บ่ได้ยากดอก บ่ได้ใช้อาวุธใดๆ ทั้งสิ้น จากใจสู่ใจ จิตสู่จิต จิตในจิต ลองพิจารณา สติจึงพิจารณาความคิดเห็นของเจ้าของเอง จึงพิจารณาเข้ามา คิดพิจารณาเข้ามา คิดมันก็คักโลด คิดไปคิดมาแล้วมันก็หยุดคิดเอง โดยการอาศัยอยู่ในลมหายใจนั่นแหละ นั่นแหละ เวลามันคิดก็ปล่อยมันคิดเลย เวลามันหยุดมันก็กลับเข้ามา แต่ว่าหม่องที่หยุดของเฮา หยุดคิดได้ก็ต้องลมหายใจนั่นแหละ นี่แหละ สังคตธรรม แปลว่าความคิดปรุงแต่งทั้งหลายให้เกิดขึ้นของหมู่สรรพสัตว์ทั้งหลายเวียนว่ายไปเรื่อย เรียกว่าสังคตะ อสังคตะ การหยุดคิดปรุงแต่งในสรรพสิ่งทั้งหลายทั้งปวงที่มันมีอยู่ มันมีอยู่ของมันจั่งซั้น เฮาเป็นผู้เข้ามายึดเอาเอง เฮามาเห็นความจริงในตัวเฮาเอง จงวางคืนไว้แก่โลก เมื่อเฮาหมดความปรารถนาสุข ทุกข์บ่ต้องวางก็ได้ มันก็คืนของเองโดยธรรมชาติ ปรารถนาความสุข ปรารถนาความพอใจนั่นแหละ บัดนี้เฮาเห็นโทษของมันแล้ว เพราะความปรารถนาตัวเดียวนั่นแหละ และจึงว่าพยายามใส่สติ ค่อยๆ นึกเข้ามาสู่ลมหายใจเจ้าของเอง ลองมาอยู่กับตัวเองมั่ง ว่าทุกคนแต่เกิดมานี่มันอยู่แต่กับผู้อื่นเบิด บ่ฮู้จักฮอดเจ้าของหายใจ แล้วก็บ่อยู่กับตัวเองอีก ความคิดนึกความรู้สึกมีแต่ไปอยู่ผู้อื่น ฮู้จักซากศพเดินได้บ่ ซากศพเดินได้ คือพวกเฮาเอง ย่างไปพุ้น คิดไปทางหน้า เข้าใจบ่ คิดไปทางหลังและคิดไปทางหน้า นั่นเอิ้นซากศพเดินได้ วิญญาณก็บ่มีในตัวเอง มึงดู ความรู้สึกนั่นแหละวิญญาณ ความรู้สึกก็บ่อยู่ในตัวเอง เอาความรู้สึกไปรักคนนั้นไปเกลียดคนนี้ สัตว์นั่นสัตว์นี่นั่นนี่ แม่นเบิด นั่นแหละ ถ้าผู้ใดทำความรู้สึกตัวในตัวเองได้บ่อยๆ มากชิน สุดท้ายตายในลมหายใจได้ นั่นแหละ เบิดกัน เรียกว่าทำคืนแก่โลก ร่างกายอันนี้ก็ต้องเอาคืนแก่โลกคือเก่า คืนกลับกลายเป็นไฟ เป็นดินน้ำไฟลม ไฟลมน้ำดินคือเก่านั่นแหละ นั่นแหละ จั่งซั้น เอา พอ